إنما وجب قضاء الصوم على الحائض دون الصلاة। বেয়াদবি মাফ গরিবেন, শরীয়তর মসলা। মহিলা অক্কলত্তু, মা বইন অক্কলত্তু যদি রমজান মাসে যদি ঋতুস্রাব অয়, মাসিক হয়, রোজা রাখবে না, ঠিক না? ওরা রোজা রাখবে না, যতদিন ঋতুস্রাব হয় ততদিন রোজা রাখবে না নেফাসের মধ্যে। তারপরে পরবর্তীতে তারা কি করবেন? যত রোজা ছুটে গেছে, পরবর্তীতে রোজাগুলো কি করে দেবেন? কজা করে দেবেন, কজা রাইন। হতা বুঝাইত ফাইর কি নিজে? উন হনো বাই সিরিয়াল লানো ফরি মনে গরো পরবর্তী মাসত যাইয়েনে আজিয়া দুয়া রাইক্কে, এক সপ্তাহ বাদে আর দুয়া রাইক্কে, 5-6 দিন, 8 দিন, 8 দিন, যতুয়া ছুট্টে এতুয়া কি গরিবো? পরবর্তীতে কজা গরি দিবো। কেন? কিয়া? হায়েজওয়ালা মাইয়াফুয়া অলর উঅর রোজার কজা কি? ওয়াজিব। دون الصلاة। কিন্তু মাসিক অনর কারণে, ঋতুস্রাব হওয়ার কারণে যার যে নামাজগুলো কি হয়ে গেছে, ছুটে গেছে, সেগুলো আর কজা করতে হবে না। জোরে সোরে বলুন, সুবহানাল্লাহ। হত বড় দয়া গরি গেছন। কিয়া? হদ্দে ইয়ান কিল্লাই? হদ্দে মহিলা অলে রোজার কি গরি দিবো? কজা গরি দিবো, لا الصلاة। নামাজের কজা দিতে হবে না। কিয়া? لكثرتها بخلاف الصوم। হদ্দে নামাজ বেশি দে এতাল্লাই। নামাজ অভাবে 10 দিন ফরিন নিলে 5 10-এ 50 অক্ত। পাঁচ অক্ত ধরে ধরলে হত? 10 দিনে 5 10-এ, তো দৈনিক পাঁচ অক্ত নামাজ ফরজ অইলে তো 10 দিন যদি কি রোজা আইন্নে আর দুগ্গো মাইয়াফুয়া 10 দিন নামাজ ফরিন নিলি, তাহলে 5 10-এ হত? এখন অবাজি ডেইলি পাঁচ অক্ত ফরার দিন ফরি আর ইন্নে আর 50 অক্ত ডিক্কিয়া, প্রতি মাসে মাসে 50 অক্ত ধরে গলি গেলে গই। কিয়া তো 8 দিন ফরি নিলে 5 আটা 40 অক্ত। এভাবে গলাত তাইলিবে রুতো যাইবো, ঘরর হাম গরিবো নাকি স্বামীর খেদমত গরিবো? ইন বেইন বিবেচনা গরি না, শরীয়ত এন গরি দিয়ে দবা দ্বীন ইসলাম কেন সুন্দর। হদ্দে না, রোজা ইবা এখনো ফুরা বছর রাআ ন ফরে, কিন্তু নামাজ তো ফুরা বছর রাআ ফরে। 30 দিনে 30 দিন। কেন ফুরা বছরে কি রাআ ফরিবো? সূর্য যতদিন কি ফুগর দিন তো সূর্য পশ্চিম দিন উলে, পশ্চিম দিন তো ন উলিবো। তার মানে কিয়ামত। কিয়ামত পর্যন্ত নামাজ কি নাই? ফরাত তা ফরিবো। ঠিক কিনা মামা? নামাজ নাম নাই। কিন্তু রোজা রাআ ফরিবো দে 12 মাসর মাঝে হ মাস? 12 মাসে 12 মাস নামাজ ফরন ফরিবো। কিন্তু রোজা রাআ ফরিবো দে হ মাস? এডে ভিতর রোজা যেতুয়া হায়েজওয়ালি মাইয়াফুয়াত্তুন গলি গিয়ে, এতুয়া কি গরি দিবো? পরবর্তী মাসত যাইয়েনে রাই দিবো, ফুরন গরি দিবো, কিন্তু নামাজর কজা নাই। সুবহানাল্লাহ হঅ না। ইয়ানর এক্কান কারণ আছে, হইয়ুম না? এ তাতারকানির মাঝে উগ্গো রেওয়ায়েত আছে, ইয়ান আঁই দেক্কি সন। لأن حواء حاضت في الصلاة فسألت آدم عن ذلك। সুবহানাল্লাহ। কিয়া? মহিলা অলত্তুন আজিয়া রোজার মাঝে কি দিয়া ফরের? কজা গরি দিয়া ফরের, পরবর্তী রাই দিয়া ফরের, রোজা রমজানত রাই নিয়াইল্লি। ঋতুস্রাবর কারণে পরবর্তী রাখি দন ফরের। কিন্তু নামাজর কি নাই? কজা। রোজা কজা গরি দন ফরের, কিন্তু নামাজর কি নাই? কারণ না কি? বড় এক্কান সুন্দর হতা মা বইন অল উনন। কারণ মা হাওয়ারে অনরা চিনন না? হযরত আদম আলাইহিস সালামর বিবি, সহধর্মিণী হযরতে মা হাওয়া আলাইহিস সালাম। ও কি গইজ্জে জানন না? মা হাওয়াত্তুন নামাজত যেত্তে ঋতুস্রাব অইয়ে, ও মা কি নামাজ কি অবস্থা? নামাজ অবস্থা ঋতুস্রাব অইয়ে। فسألت آدم عن ذلك। মা হাওয়া ফুসার গইজ্জিল, হযরত আদম আলাইহিস সালামত্তু ফুসার লইয়ে দে, স্বামীরে, অনত্তু এক্কান জিনিস জাইনতাম চাইর, আঁই তো নামাজ ফরন অবস্থার মাঝে ঋতুস্রাব অইয়ি, আঁত্তুন মাসিক অইয়্যে, নামাজ চলাকালীন অবস্থাত। আদম আলাইহিস সালামত্তু যেত্তে জাইনতে চাইয়্যে, হযরত আদম আলাইহিস সালাম একটু অপেক্ষা গরিল। সুবহানাল্লাহ। ঠাস গরি কি ন দে? জোয়াব ন দে। ও অপেক্ষা গরিল, অপেক্ষা গইত্তে দেরি নাই। ওয়ারে ওয়ারে জিবরিল আইস্যে। সুবহানাল্লাহ। জিবরিলত্তু ফুসার লইয়্যে আদম আলাইহিস সালাম, জিবরিলে চুম মারি লইয়্যে। জিবরিলে কি লইয়্যে? চুম মারি লইয়্যে। ইয়ান মানি অবা, বউত কিছু হতা আছে। আদব রক্ষার্থে ইয়ান দিত্তুন নবী অলর শান বার গরি হদে জানিলেও উত্তর ন দের কিয়া, ইয়ানর ফায়সালা আল্লাহর পক্ষত্তু অইবার লাই। সুবহানাল্লাহ। ঋতুস্রাব অইয়্যে দে মা হাওয়াত্তুন কি অবস্থাত? নামাজ অবস্থাত। এ অবস্থাত যে ঋতুস্রাব অগি, তহন হযরত আদম আলাইহিস সালামত্তুন ফতোয়া চাইয়্যে, মসলা ফুছার লইয়্যে। ও কিছুক্ষণ অপেক্ষা গরি জিবরিল আইস্যে। জিবরিল তো উজারে জিবরিল চুপ। এন আল্লাহ অর্ডার দিয়ে দে, জিবরিল, আদম আলাইহিস সালামরে হই দো, হই দো, মা হাওয়া আলাইহিস সালামরে যেন অর্ডার দে ফান, নামাজ ছাড়ি দে ফান। নামাজ কি দে ফান? ছাড়ি দে ফান। ওয়ারে ওয়ারে নামাজ ছাড়ি দিবো। فلما حاضت وهي صائمة سألت آدم عن ذلك فأمرها بتركها قياسا على الصلاة. সুবহানাল্লাহ। فأمره الله أن يأمرها بالقضاء، فقال آدم: يا رب، كل من الصلاة والصوم عبادة، فكيف أمرتها بقضاء الصوم دون الصلاة؟ فأوحى الله إليه: لأنك في الصلاة رجعت إلينا وفي الصوم حكمت برأيك. ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে ফইল্যা নামাজ অবস্থার মাঝে মা হাওয়া আলাইহিস সালাম ফুছার লইয়্যে দে, ঋতুস্রাব যেত্তে, মাসিক যেত্তে অইয়্যে, আদম আলাইহিস সালাম ফুছার লইয়্যে, ও চুপ থাইক্যে, এনে হন আইস্যে? জিবরিল আইস্যে, জিবরিল চুপ গরি, আল্লাহ অর্ডার দে দে, জিবরিল, আদম আলাইহিস সালামরে হই দো, আঁর পেয়ারা মাহবুব নবীরে হই দো, মা হাওয়া আলাইহিস সালামরে যেন হঅ ফান, নামাজ কি গরি দে ফান? ছাড়ি দে ফান, নামাজ ছাড়ি দিবো। এবং পরবর্তীতে কি গরা ন ফরিবো? কাজা গরন, ফরদি কাজা আদায় গরি দিয়া ন ফরিবো। ইয়ান হই ফেলাইয়্যে, উত্তর ফাই গিয়্যে নে ন যা? এরফরে যেত্তে فلما حاضت, মা হাওয়া আলাইহিস সালাম যেত্তে আবার ঋতুস্রাব অইয়্যে, বেয়াদবি মাফ গরিবেন, মাসিক অইয়্যে, এমন সমত ও রোজা আছে। কি আছে? রোজা আছে। রোজা থাইক্যে কিন্তু কি অইয়্যে? ঋতুস্রাব অইয়্যে। রোজা অবস্থাত, হালতে রোজা অবস্থার মাঝে কি অইয়্যে? ঋতুস্রাব যেত্তে অইয়্যে, মা হাওয়া আবার হাত্তু ফুছার লইয়্যে। তইলে নামাজ অবস্থাত ঋতুস্রাব অইয়্যে, নামাজ কি গরি দি ফেলে? আল্লাহর পক্ষত্তু অর্ডার অইয়্যে দে কি দো? নামাজ ছাড়ি দো, পরবর্তীতে আর কি নাই? নামাজ ইন ফরি দিয়া ন ফরিবো। কি কাজা গরি দিয়া ন, যেদিগ্গিন ঋতুস্রাব অবস্থাত নামাজ কি অই গিয়্যই? গলি গিয়্যই গই, ইন বেগ্গিন মাফ, ইনর কাজা নাই। রোজা অবস্থাত যেত্তে ঋতুস্রাব অইয়্যে, মা হাওয়া আলাইহিস সালাম হযরত আদম আলাইহিস সালামত্তু যেত্তে মসলা ইয়ান জাইন্না কেন গরি হম না রোজা অবস্থাত আঁর ঋতুস্রাব অইয়্যে যেত্তে ফুছার লইয়্যে, فأمرها, আদম আলাইহিস সালাম অর্ডার দিয়ে দে উয়ারে উয়ারে মা হাওয়ারে কি? بتركها। তুঁই কি গরি দো? রোজা কি গরি দো? ছাড়ি দো। রোজা ছাড়ি দো। রোজা ছাড়ি দো। কিয়া? হদ্দে قياسا على الصلاة। কিয়র উঅর কিয়াস গরি দে? ও আগর দিন নামাজর ব্যাপার, নামাজ কি গরি দিয়ে, নামাজ ছাড়ি দিতে হইয়্যে দে, ও আল্লাহ, ইবা আদম আলাইহিস সালাম যেরগানর মাঝে রোজা অবস্থাত মা হাওয়াত্তুন কি অইয়্যে দে? ঋতুস্রাব অইয়্যে মত্তর, ফুছার গরি মত্তর আদম আলাইহিস সালাম ফতোয়া দিয়ে দে কি গরি দো? ও ছাড়ি দো। এবং পরবর্তীতে কি গরা ফইত্তো ন? আমরা কি না মাতাকা? এই রোজা ইয়ান যেত্তে কি দিয়ে? ছাড়ি দো যেত্তে হইয়্যে, নামাজর মাঝে যেন আল্লাহ কি গইত্তো হইয়্যে? ছাড়ি দিতে হইয়্যে ঋতুস্রাব অবস্থাত, রোজার মাঝে কি হইয়্যে আদম আলাইহিস সালাম? কিয়ল্লা ইয়ানর কিয়াস গরি দে, খোদায় আগদি ফয়সালা দিয়ে দুয়া, ইয়ানর কিয়াস গরি হদ্দে তুঁই রোজা কি গরি দো? ছাড়ি দো। ছাড়ি দো, ফতোয়া দি ফেলাই, কিয়াস গরি। ফতোয়া যেত্তে দিয়ে, فأمره الله أن يأمرها بالقضاء। ফ্যাঁচ বাজি গিয়ে গই। ও আদম, ফইল্যার গানর ফতোয়া আঁই খোদা দিলাম। তারা ন বুঝে ফাল্লার। ফইল্যার ফতোয়া হনে দিলাম? আঁই আল্লাহ দিলাম দে। মা হাওয়া কি ছাড়ি দিবো? নামাজ ছাড়ি দিবো। পরবর্তী দিন কি গরা ন ফরিবো? কাজা গরা ন ফরিবো। এ আদম আলাইহিস সালাম, দ্বিতীয়বার যেত্তে মা হাওয়া রোজা অবস্থাত কি অইয়্যে? ঋতুস্রাব। ইয়ান অইলদে নামাজ অবস্থাত শুধু। আর ইয়ান অইলদে কি অবস্থাত? রোজা অবস্থাত। যেত্তে ঋতুস্রাব অইয়্যে, আদম আলাইহিস সালাম হদ্দে, রোজা কি গরি দিয়ো? ছাড়ি দিয়ো। নামাজ যে ছাড়ি দিতে হইয়্যে, রোজা ছাড়ি দিতে আদম আলাইহিস সালাম ফতোয়া দি ফেলাই। আদম আলাইহিস সালাম ফতোয়া দিয়ে দে, আল্লাহ দেরি ন গরে, আল্লাহ হদ্দে, ও আদম, শোনো, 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 রোজার কাজা দঅন ফরিবো। রোজার কি দঅন ফরিবো? কাজা দিয়া ফরিবো। কিয়া? فقال آدم, আদম আলাইহিস সালাম প্রশ্ন গরের, يا رب, ও আল্লাহ, كل من الصلاة والصوم عبادة। নামাজও তোর এবাদত, রোজাও তোর এবাদত, নামাজ যেন এবাদত, রোজাও এবাদত। আল্লাহ রে, নামাজ রোজা যেত্তে এবাদত, নামাজ যেভাবে হায়েজ অবস্থাত তুই ছাড়ি দিতে হইয়স, সুতরাং আঁই ইয়ানর উঅর কিয়াস গরি রোজা কি গরি দিতে হই, মা হাওয়ারে ছাড়ি দিতে হই। আল্লাহ হদ্দে ফইল্লার গান ছাড়ি দিতে হইলু, কিন্তু ইয়ান ফায়সালা হনে দিলাম? আঁই আল্লাহ দিলাম। তুঁই আঁর হাছে ফির গেইলা, তুঁই ফতোয়া ন দি আঁই খোদার ফরামর্শ চাইয়ো। কেন? তুই হদ্দে, আল্লাহ, রোজা এবাদত, নামাজ এবাদত, فكيف أمرتها بقضاء الصوم دون الصلاة؟ তুই রোজার লাই কাজা আদায় গইত্তে হর, নামাজর লাই কাজা ন গইত্তে হর। হারন কি? তে আল্লাহ হদ্দে, ওয়ার ওয়ারে, لأنك في الصلاة رجعت إلينا। নামাজর বিয়াফারে, ও আদম আলাইহিস সালাম, তুই আঁর ইক্কা কি গরিগিয়ো? আঁর ইক্কা ফিরগিয়ো, আঁত্তু ফুছার গরিগিয়ো। এতল্লাই আঁই নামাজ ইয়ানরে কাজা কি গরি দি? মাফ গরি দি। আর وفي الصوم حكمت برأيك। রোজার বিয়াফারে তুই নিজে কি দিয়ো? ফতোয়া দিয়ো। নিজে অভিমত পেশ গরিগিয়ো। এই হারনে রোজার কাজা দিবার লাই ওয়াজিব গরি দি। ডঁর গরি ফরন, সুবহানাল্লাহ। ও ভাই, গম গরি খেয়াল গরিবেন, তইলে বুঝা যাদ্দে, ইয়ান দিত্তু এক্কান মসলা বারি, ইয়ান কি হইয়ুম না? অবা, নিজত্তু বড় জানে দে যিবা উঅরে, ইবার ফরামর্শ লন। উগ্গা আলেমে আর উগ্গা ইবাত্তুন এলমদার বড় আলেমত্তু ফরামর্শ লন। ইয়ান অইলদে আদম আলাইহিস সালামর সুন্নত। ঠিক কি না মাতো না? জানি কি আদম আলাইহিস সালাম এক্কান মসলা জানিবার লাই হারে ফুইত্যে দি? ও খোদা, আঁর ওয়াইফত্তুন ঋতুস্রাব অইয়্যে, নামাজ অবস্থা কেন গরিয়ুম? হদ্দে নামাজ ছাড়ি দিতে হইয়্যে, যতদিন নামাজ ন ফরে এতদিনে কি দিয়া ফইত্তো ন? ও পবিত্র অই গেলে গই, হায়েজ বন্ধ অই গেলে গই ঋতুস্রাব, নামাজ ফরা আরম্ভ গরি, কিন্তু যিন গলি গিয়ে কি দিয়া ফইত্তো ন? কাজা দিয়া ফইত্তো ন? কিন্তু রোজার বিয়াফারে কি দিয়া ফরিবো? কিয়া তুঁই রোজার বিয়াফারে আঁই আল্লাহর ইক্কা কি? আঁর ইয়ান ফরামর্শ ন লঅ দে, আঁই এতল্লাই ইয়ার মাঝে কি গরি দি? রোজার মাঝে কাজা ওয়াজিব গরি দি। এতল্লাই কিয়ামত পর্যন্ত মাইয়াফুয়া অলে ঋতুস্রাব অইলে নামাজর কাজা দিয়া ফইত্তো ন। কিন্তু ফরর রোজা ঋতুস্রাবর হারনে বাদ গেলে এই রোজার কি গরি দিয়া ফরিবো? কাজা দঅন্নান ওয়াজিব। ডঁর গরি ফরন, সুবহানাল্লাহ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.